일단 수면 조끼라고 해서 그런 기계도 나왔었어요. 끼고 자면은 코골이 소리를 감지해가지고 코를 골면 옆으로 서로 공기가 쫙 올라왔어요. 예. 그런 경우. 자세를 먼저 바꿔주는 그런. 네. 저 학생 때 저희 모교 교수님이 그걸 소개하셨어요. 고려대. 맞습니다. 안녕하세요. 닥터 프렌즈입니다. 지난 시간에 이어서 김열 교수님과 함께 수면무호흡 치료에 대해서 알아보려고 합니다. 혹시 이번 영상만 보시는 분이 계실 수 있기 때문에 짧게 소개를 드리자면 삼성서울병원 이비인후과 코파트 교수님이십니다. 감사합니다. 귀한 시간 내주셔서 감사합니다. 수면무호흡에 대해서 지난 시간에 이제 뭐 원인 그리고 왜 치료해야 되는지 그리고 진단법에 대해서 알아봤고요. 이번엔 치료에 대해서 알아보려고 하는데 살을 빼면 코골이가 좋아진다라는 얘기가 있잖아요. 이게 뭐 정말로 좋아지는지, 좋아진다면 얼마나 좋아지는지 알고 싶습니다. 그 이야기 시작하기 전에 제가 한 가지만 예. 좀 말씀을 예. 하셔야 될까요? 네. 사실 이제 이게 저희가 진료를 볼 때 저희가 시간이 좀 한계가 있잖아요. 맞아요. 짧게 이야기할 수밖에 없어가지고 아쉬운 점도 많았을 거예요. 맞아요. 어차피 이때 찬스를 잡아서 한번 이야기를 할 수 있으면 좋겠다 싶어서 나왔거든요. 아, 너무 좋습니다. 아, 너무 좋습니다. 네. 저희도 그러려고 만든 맞아요. 채널이라서 맞아요. 교수님께서 그렇게 활용을 해주시면 예. 다음부터 이제 삼성의료원에 이제 닥터 프렌즈 구독 이렇게 딱 써놓으시면 교수님이 딱 이렇게 얘기를 해주시니까. 그렇네요. 예. 유민이네. 예. 내가 진료방에 가서 몰래 붙여놔야겠다. 진행 안 하세요? 지난번 시간에 이제 비만이 또 수면 무호흡의 원인이 될 수 있다 이렇게 말씀을 그렇죠. 하셨으니까 그러면 살을 빼면 얼마나 도움이 되냐 이제 뭐 저 궁금하실 것 같거든요. 자, 얼마나라는 예. 건 사실은 사람마다 차이가 있기 때문에 그러니까요. 한데 전에 말씀드린 것처럼 살이 찌게 되면 기도 주위에 지방질이 두꺼워지면서 기도 좁게 만들어서 숨을 좀 심하게 만듭니다. 그래서 살을 빼게 되면 이제 그 부분이 넓어지니까 일단 숨을 쉬기 편하게 되는 거고 또 한 가지는 살이 빠지면 여기만 빠지는 게 아니고 전체적으로 빠지는 거잖아요. 전체적으로. 내장 지방이 줄어들면서 누워있을 때 생각해 보면 내장 지방이 많으면 폐를 위로 밀어 올려요. 그러네요. 배가 이렇게. 그렇죠. 그래서 기도를 이렇게 밀리게 만드니까 좁아지기 쉽게 만드는 거죠. 그래서 살이 빠지면 탄탄해지니까 좀 좋아진다는 가설도 있어요. 그러니까 폐가 약간 밑으로 내려가면서 여기가 이렇게 넓어진다. 그렇죠. 전체적으로 좋아지는군요. 그러면. 그래서 이제 실제로는 이제 그 여러 데이터들이 많이 나왔는데 그 데이터들을 종합적으로 보는 논문이 있으면 10kg를 빼면은 본인 수면 무호흡증 횟수, 시간당 횟수의 4분의 1. 많이 감소. 많이 감소되네요. 4분의 1로 감소가 되는 거예요. 그렇죠. 와. 20kg 빼면 반이 감소된다고 하고요. 만약 30번이면 15번 정도 된다고 하는데 여기는 중증 이상에서는 이것만은 필요가 부족해요. 하지만 경증인 경우에는 요것만으로도 가능하기 때문에 일단 체중 조절이 상당히 중요하다고 할 수 있겠습니다. 근데 외래에서 이제 환자분 살을 빼고 오셔야 됩니다라고 했을 때 실제로 살을 빼는 분이 얼마나 되시는지 많지 않을 것 같거든요. 다들 혹시 바쁘시고 다이어트 해보신 적 있어요? 뭐 뭐 적당히. 항상 배가 나왔네 뭐 이럴 때마다 약간 이렇게 옆으로 누웠는데 뭐가 같이 눕네 이러면 그런 논문이 있었어요. 실제로 이제 의사가 예. 그 살을 빼고 오세요라고 이야기를 했는데 얼마나 살을 빼고 오셨느냐 3개월 해봤더니만 3%. 3%만 3%만 정말 쉽지 않네요. 네, 그래서 3%. 이게 효과는 좋은데 하긴 힘든 거죠. 맞아요. 하지만 본인이 연습했으면 그게 가능한지 안 거니까. 되게 좋은 치료인데 성공률이 3%네요. 그리고 이제 저희가 바로 누워 자는 것보다 옆으로 자면은 수면 무호흡이 줄어든다라는 얘기가 있잖아요. 이게 과연 얼마나 도움이 되는지 알고 싶습니다. 예, 보통 이것도 이제 사람마다 좀 차이가 큰데요. 주로 이제 여기 앉아 계시는 젊으신, 그리고 약간 마르신 그런 분들이 효과가 좋아요. 전체 수면 환자를 보면은 그 중에서 반 정도는 옆으로 자게 되면 수면 무호흡증의 절반 정도 줄어들고요. 오. 그리고 또 그거의 반 정도는 수면 무호흡증이 정상화된다는 거예요. 아예. 그래서 이론적으로는 사실 이게 이제 옆으로만 잘 수 있으면 특히 이제 이렇게 젊으신 분들은 대부분 코골이도 별로 없어지고 좋아지는데 이것도 문제는 누가 사람이 옆으로 잘 수 있을까? 그렇죠. 그렇죠. 마음대로 되는 게 사실 아니니까. 잘 때 자세를 엄청나게 많이 바꾸면 되는데 실제로 이제 뭐 저희가 치료를 이야기할 때는 고전적인 방법으로는 등 뒤에 자물쇠다가 테니스공을 달아라 하는 테니스. 것도 있고 일단 수면 조끼라고 해서 그런 기계도 나왔었어요. 끼고 자면은 코골이 소리를 감지해가지고 코를 골면 옆으로 서로 공기가 쫙 올라왔어요. 예. 그런 경우. 자세를 먼저 바꿔주는 그런. 네. 저 학생 때 저희 모교 교수님이 그걸 소개하셨어요. 고려대. 맞습니다. 수면 조끼라고 이렇게 보여주셨던 기억이 나요. 아 저도 그거 보고 네. 진짜 히트치게 됐는데 괜찮더라고요. 예. 안 됐어요.
그래서 이제 제가 주로 이야기하는 거는 옆으로 자되 베개 높이가 좀 중요하다고 저는 말씀드립니다. 그것도 이제 유튜브로서 유명하신 분 중에서 서울대학교 정성근 교수님. 백년목, 백년허리. 예. 백년목에 보면 옆으로 이렇게 누워 자게 되면 여기가 꺾여서 디스크가 많이 온다고 얘기해요. 그래서 그 선생님께서도 가능한 베개가 옆으로 누웠을 때 이제 자기 머리가 수평이 되는 정도 치면에 높이가 적당한. 그래야지 좀 덜 돌아눕게 되기도 하고 또 여기도 부담스러워가고 그런 베개를 저는 한 2개 정도 사가지고 하나는 베고 하나는 등 뒤에 받치고 하나는 좀 편하게 잘 수 있는 이건 개인적인 생각입니다. 이 외에 또 집에 할 수 있는 법이 있을까요? 전에 하신 거 이야기하신 거 있잖아요. 맞아요. 구강 근육 강화 운동. 예. 그것도 효과가 있다고 보고가 되고 있고요. 여기에 이제 구강 근육 강화 운동이라는 건 크게 두 가지의 목적이 있어요. 하나는 혀를 앞으로 내밀게 만들어서 훈련시켜서 잘 때 뒤로 덜 처지게 만드는 거랑 또 한 가지는 사람이 입을 벌리고 자게 되면 혀가 중력 때문에 뒤로 떨어져요. 입을 다물게 만드는 이 두 가지 목적의 운동을 해주려고 하는 거예요. 여러 가지 방법 운동이 나와 있죠. 근데 이게 중요한 거는 어느 운동이든 다이어트도 마찬가지고 이런 운동도 마찬가지인데 이게 계속해야 효과가 있는 거예요. 꾸준히 해야 되니까. 그렇죠. 잘하는 게 중요한 게 꾸준히 해야 아니라 되니까. 꾸준하는 게 중요한 거라서 항상 저는 이제 환자분들한테 이렇게 브러쉬를 드리고 요거를 딴 데 두지 마시고 TV를 보는 짝짝이에 올려두고 그 하나 프로그램을 정해라. 그래서 그 프로그램 볼 때마다 잘할 필요도 없고 그냥 가볍게 TV 보면서 신경 쓰지 말고 따라만 해라 말씀드리는데 그래서 좀 잘 안 되긴 합니다. 그럼 이제부터는 닥터 프렌즈 영상을 이걸 봐라. 근데 진짜 뭐 이걸 해야겠다 만들기보다 말씀해 주신 대로 그냥 일상생활 속에서 그렇죠. 계속 연습을 할 수 있게 습관을 만드는 게 습관이 중요해요. 진짜 그게 중요한 것 진짜 같아요. 중요하겠네요. 루틴으로 계속 하는 게. 저희 이민학교에서 다루는 많은 질환들이 사실 이번에는 이야기를 하지 않겠지만 코세척 같은 것들도 결국은 이거 습관을 만들면은 많은 질환들이 좋아지거든요. 그것도 마찬가지예요. 계속하면 좋기 때문에 꾸준하게 하는 게 중요하고요. 또 한 가지는 이제 지금 저희도 그렇지만 앉아서 이렇게 일을 하시는 분들 예. 이런 경우에는 낮에 이렇게 앉아서 일을 하다 보면 이 하지에 체액이 쏠려요. 체액이 쏠리기 때문에 이게 밤에 눕게 되면은 이게 위로 올라오거든요. 그래서 기도를 좁아지게 만들어요. 그래서 이런 것들 때문에 또 재밌는 연구 한 가지가 자기 1시간 전에 한 30분 정도 가볍게 걷게 만들었어요. 가볍게 다 하체 운동을 걷게 만들어서 하체를 움직이게 만들면은 이게 체액을 펌핑 시켜서 위로 올라오게 만들기 때문에 좀 적어지게 되거든요. 그렇지 하지 않았을 때는 이제 자고 나면은 그 기도가 전체적으로 좁아지는데 MRI상에서 그렇게 운동을 했을 때는 그게 잘 유지가 되더라는 부분도 있고요. 되게 신기하네요. 신기하죠. 예. 야, 이런 효과가 일어나는 이런 얘기 하고 싶었어요. 그런 걸. 아유 저만 있으니까 자꾸 막 내 거가 막 아유 막 할 줄 아는 것도 없으면서 이낙준 선생님이 나왔을 때랑 또 다른 네, 좀 깊이가 있어가지고. 깊이가 훨씬 있어가지고 다른 얘기를 할 필요가 없다니까요. 제가 했던 얘기를 교수님이 해주시면은 훨씬 깊이가 있는 얘기를 할 수 있어요. 비교도 못할 정도인데 그리고 또 한 가지 그거를 막기 위한 방법으로서 이제 낮에 일을 할 때 탄력 스타킹을 쓰고 일을 하시게 되면은 이렇게 보통은 이제 무릎을 넘어서서 이렇게 허벅지 한 중간 아래쪽까지 올라오는 탄력 스타킹을 이용하면은 수면 무호흡증 횟수가 시간당 10회 정도 그게 거기까지 영향을 미친다는 게 굉장히 신기하네요. 그렇죠. 우리가 사는 동안에 많은 일이 일어나. 많은 일이 일어나네요 정말. 또 굉장히 많은 요소들이 수면 중에 영향을 미치네요. 그렇죠. 수면 무호흡에 영향을 미치는 요소가 정말 전신적으로 있네요. 지금까지 이제 수면 무호흡증에 대해서 이제 집에서 좀 해볼 수 있는 치료를 배워봤습니다. 다음 이 시간에는 이제 실제로 병원에서 어떤 치료를 하는지 알아보려고 하는데 사실 저는 이게 제일 궁금한 것 같아요. 아마 이게 제일 중요한 거거든요. 구독자분들도 제일 이걸 궁금해하실 것 같아요. 막. 그래서 일부러 뒤로 뺐어요. 다 보시라고. 다음 시간을 기대해 주시고 감사합니다. 감사합니다.